Princess Agent ki episode 13 mayang bidama amok budena lakjare episode asigi ahan da sin magtada yuen hoina ningthau gi manak thalak tuna wakalami mahangna sumna rami ningthau ikhoi gi lanmi gi oiba distribution map adu mangre madu aina jingna bada yanjuna soidina taronga dogo male aduna ningthau na masida akat meeting changbiyo ningthau na kari haiba mahangna dumna tawraba pare nang nam habu kupni yang sinbagi thabak to masi de gaina sinarabani yare nang chatkro asumna ning thauna hairak lami lambi da yenyu ga maha ka thengnaram yenyu lak laba madung da ning thauna mangonda distribution map adu mang ki bagi matang da hairami yenyu na su ning thau da asumna hairak lami ning thau aina madu athuba matham da puthokna bahona jage ning thauna sauna hairi mado inak nak na nangina nak ta leba pone nangna kham kham thoi yanjuna madugi thabak to tawun haiba ai japsana monik chumba paw phangla bani aduna nangna athu bala thabak lokot kada bani yanjuna ining tho madu amuk ta thabi ko jap jaba parman laitana mi ema da hekta maran chisen bajo madu tawbi gino aina wasak jari basini wafa madu aina thiga laga athu ba madam da puthokna ba hone jage wadu da ba da ning thau du sau ba hengala e aduga sum nairak lami adu ada khangdi ai gi de athu ba madam da misak adu putho mathang gisinda ulakliba asina green hills court ani yuenyu gi mabu bokna mangonda asum nairak lami ining thona ice of god ta miteng chang hai basai ai gi thaja bani aduna nangna me phura liba spy du thire ga athu bu madam da fana bo na ga da bani ai mit kak la ma phawwa tumba ya de masi gi dama wakhal yam na wai ngai kho aduga jingar hai banu pi ma sa adugi training aduna kam dau kare maha gau jik sem thara bara yuenyu na marak thalaga sem cha dri bu bo mabu bokna karinu nangna hairibado nangna mahaka atam chupada loina dune lairaga hoji phoba training loidri hairibasebo masidabu aina mabu karam na hingna thamgani yuenyu na fare maha khojik sem chatra basu aina wafam adu yarige adubu condition amadi thamnasi ibubo imana sikhi badu gi matang da hayo imana sikhi bagi analayong hayo karibumba jalpur vilen ga ima ga sibasida mari leina bara haibado hai khamgo ba mabu bokna tumi leyo mado ikhoi imungi phajaba wa phamna te ikai ni ngai ni yuenyu na phanamak oira basu maha kai gi imani hoji phawu aina changla ba sahi tra tu ase hangdun la pawu hangni masi gi madung da jingar bu yuenyu na akan ma training pirami maha na tawri basi mabu bo ki ya thangi madung inna ni akak na babung singa ma tham laga mahak bu makhong makhut yotli na punduna madudegi mathanta nadok na bahona jaga dawani aduga dragon kaya ma degi ten ma chintum laba kaya ma so kap thorak tu na mangonda etek taw ga dawri bani hai riba thong asi bu mahak na haina singna nam thok ba mathau ta ri bani jingar na yam na haina singna kan na hona du na mahak ma pha madu degi na thok na bahona rami adu bu mahak ten singa du na laksi lak pa hela e tan ja du da khang hau du na yenu jang si lak du na mahaki ma thoi phaw bani kan bi rami adugi matung da yanjuna manak ta lak tuna pesa khau jaw ma thada raga asum na rami jingar se ai le rege masina kona ro hai reso sab sab ma mal da engon da ro yenyu na jingar se yona bagi da mak lai ba mi sang na de yanjuna fare adu oira badi ai gi thamo gi oiba wa se oina hai rege mahang na ai bunuk si adu ga ai na suma ba pam jai ai khoya ni bu nang na mateng mung ta pango nang ge si ta lai ba se pon da lai ba ga chak mana ra ma ni mongon da awa ba yong ga ni yuenyu na nang se ning thong ma cha ma ne adu gi ma thak ta khudong thi ni ngai na yom du na lai ba ma na nang gi na nak ta lai ba so ma du na he na awa ba ma oi ga ni adu na nang wa khala da tha do ma thang gi sin da na jingar na ten kap tu na kan na training da du na lai ba si ulai princess ki ma bung da jang si lak tu na re jingar sago na do thau ba na wa ba ne lam yam na hen ba ne jingar na nang na hai ta ba gi ne ai ngon da di kaem ta tau de ओ फरेने अदो इबाने सगोन थौबि उंग ते तान रुसि असुमने मखय एनी सगोन थौरामि नथांगदा यानजुन मोले यानजुन जिंगर दो इंगोन दे पि दुगे आईडी सुंग चला रय यानजुन जिंगर से योने बगि दमक तनाते मि खुथिम माकी मराय बले जेबंगा तने अदो बय खैने गय दोंग दा सेम दोक वंगंग बदा बनाते ngaiko yon chung da nang lama ting pang laga mahak bu wan khribra yanduna aine da mating pang bunate mana sing da mating pangi yanduna mahaki mana ya duda laudin hai jingar bu ngasi da ki green hills da ki hedo han gana mahak adu na mata mahan ba ya ba mata na te hauzi yanjun ja khrab matung da yanyu ki mana na rai master nahang na yanjun da ining thong na hai ba du ki matang da ofam da pan dri ba kari gino yanyu na aina madu bu mangon da karam na balo ni aina hai raga mahak na nungai ki roi da bu do khal laga aina wafam se hai da bani
สมดานจิงเกอร์ปรินซ์ทุกะยามนั้นดงไงนะฟาจาระบัมพัมมัตบุรักลามีเลยน่าสิงามพัมมัตุดาสุจัยนันเกลีตาวริบะอัตุบุยวนหายกีพัตระบัมมานายมะโกอัตุนะยิงดุนันเลยริบันีทันจ้าอัตุดาปรินซ์ทุนะจิงเกอร์ยิมตาวยิงละกะอาสุนายเรจิงเกอร์มาพัมเซไอขักตันขังบะอารอนมาพัมนีอัตุกะฮาวสุตีนังสุขังละบันีนะอีบานีกีอารอนมาพัมตาเรอัตุกะไอ้เนี่ยนังบุ๋มพัมซิตาปุระลีบาเซ่มาพัมซิกาจูน่าบาเซ่นั่งขักตันนี่อาดูนายเนี่ยนังบุ๋มมาพัมซิตาปุระปนว่าดูไทยโลกละกะจิงเกอร์น่ะอิสิงยำนักข่าวรังนี่ให้เนี่ยมหากว่ามากิมันหักตลักลามีมหากในหลักลิงไงดะยูเอ็นฮวายกีพัตรบัมมานายอาดูน่ะมหากิมันหักตันนี่สังสิเลยอาดูว่ามาสำลักน่ะมหากบุจิงดูน่ะมาคอยมายำน่ะพาร์มมหากนั่งแกนดาราปะดะยูเอ็นฮวายกีมิดมังเดลเลยลามียูเอ็นฮวายเนี่ยมังอดะกะเรมเนี่ยไหจิงเกอร์นั่งนักขลิบบุไอ้น่ะใครสุไลตรบีนั่งกุมบะมินายนุบีมาดาใครสุตบบงามเลยสิระเรนเฮลส์ตะกี้ไอ้บุตรเปลี่ยนตัวให้บกิตามักดาฮาวจิกตีนารอลเซงโอนั่งนักไอซ์ของกอดกิมารัมดาขังบะคุดิงมังไฮโออะดูกะไอ้เนี่ยนั่งบุกันบีดูน่ะไอ้กินุบีโอเนี่ยล็อกซิงกันนี่อะดูกะสมดาโซมาสเตอร์ยูดาจิงเกอร์มังคิบะกิพาวลุตัมลามีมาตั้งดูดายันจุนสุมาหนักเตลเลรามีมาเขายามนับพักกันเลรามีอะทุบมาตัมดามาหักบุตรีเยนยูน่ะฮายโอแกมกูยังได้ถอดดอกสีทอกปะมานายอะดูน่ะมินิทคุณทรามุกสุริมาสเตอร์อะดูกะสวมดาวมูลัยจิงเกอร์น่ะฮายเดย์มาสเตอร์อะดูแกมน่ะพาวเวอร์ฟุลอระบะมาสเตอร์นึกขังดาวฟัมดูบุไอกุมบิการิสไลทรับยามาน่ะคำดองนึกขังกระดูริบันเยนฮายน่ะอะเซงมังกะฮายโอนัททรับันนังกินน่ะทายโดมังกะเดย์ไอเนี่ยนังบุอินายสิงดาคุ้มนะเซนฮัลละกะนังน่ะลอยน่ะมาขังยัยเบสัยขังละบันเองจิงเกอร์น่ะมาสเตอร์ฟารีอะดูดีไอฮายเรกเขาเจ๊มาสเตอร์ยูน่าไอ้บุเห็นนัทเห็นนัทอาจจะไปเหรออะดูกะมาหักไอ้บุสู้มาหักกี่มันอะไรทั้งบ้ามีอาสมน้ำมาคุดูทางกันดูน่ามหายไรเย็งโอ้คุดูว่าเซมาสเตอร์น่ะเองวันดาคุดูเลยนะพี่บันิมาสินะทักปดีมาหักไอ้บุจับจานนัทอาจจะเรียบดูทักปนิเยนฮายน่ะนั่งกินอะบุ้งโดมาหักน่ะฮัตแก่ไปสินั่งเกาหลีบระจิงเกอร์น่ะเกาบลัยเตไอ้น่ะมาบุลามันสวยเดินสิงกันนี่อะดูบุเขาเจ๊ไอ้น่ะมาท่องซาได้ไปทับกับรูปดีไอ้ฮันสีบสวยยูเอ็นฮวายน่ะโอ้นั่นสาเกลี่ยฟัมดีคงจะรีดนั่นนังสู้จิงเกอร์น่ะมาสเตอร์อีบานีมาเกี่ยงน่ะเบสเซ่ยูเอ็นยูนี่อะดูกะไอ้เสียบหัดกี่วันน่ะน่ากินน่ะบุบงเนี่ยอะดูน่ะอีบานีพาร์ทเนอร์เซียมบดาอะไกเบลัยเต้ว่าฟัมดูยูเอ็นฮวายน่ะสุยารามีตันจ้าดูดายันจุนกิมิโอยสิงมาฟัมดูเดย์ยกสิลักลามียันจุนน่ะเลยรีเบลันมิสิงอะดูบุไม่ทีว่าพิรำลักอะยูเอ็นฮวายมันอักระสังสิละเออะดูบุมาตั้งอะดูดายูเอ็นฮวายน่ะจิงเกอร์มาเข้ารีดาจารมดาทางถ้าดูนั่นเลยรำมียานจนน่าสมหายรักรำมีมหาบุตรดอกกะริกุมบะมหาบุตรดอกแต่ไม่ตาระบดีไอ้เดนัตนาลอร์ดดิ้งไปกี้อีป้าอีปูปุ่มน่ะมักกะนักคอยกะลานสุกเนกันนี่ยันหายน่ะเอกวันนี้ดีเองน่ะบุษณะตนากะริกินังน่ะหายบดาไอ้เนี่ยรีดอริบดาสมน่ะมหาบุจิงเกอร์บุตรดอกรำมีลำบีได้ยานจนน่ะหายไอ้เนี่ยนังกันบีรสัยฟันแอมดียามาวันเฮจิงเกอร์น่ะไอ้อะดมุทากัสเซรีไอ้เนี่ยเขาจีครูกะละกะอะดมได้จะหายบระยันจนน่ะยาเรด้าอดูมีทักทายเดจิงเกอร์น่ะอดูเอเรดีไอเลสิงก็ทับทับขึ้นเลยไอฮัลล์มาเกะอสิฮายเรกจัดเกตเอาไว้อดูบุยันจุนน่ะมาเกะคุดังพาร์เอทันจ้าดูดาปรินซ์ยูลากดูน่ะจิงเกอร์นั่งนั่งซาลุสโอปรามาดูกี่เวนหอยดอกปาราวันแต่มีเดบยาดเลยนั่งคงนั่งคุดดอกเกสุดเอาดีก่อจิงเกอร์น่ะเกสุดเอาดีเยอร์ไฮเนสอดูมีทักจารีไอกิดมักดาว่าไปเบกิอดูไออรูบุทับมาเลยฮาวิไอตาจักครากิอสุนมาคอยอันนี้จิงเกอร์พากบีกีมาตั้งดาวอริสันเอร์รัมมีอะดูกะสมดานะจิงเกอร์นั้นลากบีกีลัมบีดากันนากุมบะมาสักครั้งเดบมีอยู่อันนี้นะมหาปุตานารักปะอุบะเด็กีจิงเกอร์นั้นสมนัยรักลัมมีนักคอยยูเอ็นฮวายน่ะไอ้บุหัลสหายน่ะทารักปะแต่จ้าดูเดนุปาดูน่ะปะคุมบีบกีมหุตาจิงเกอร์ดามาจินตุมลับเตนใจลังลักลัมมีอะดูบุจิงเกอร์นั้นลานเทงน่ะบุหัลนาริงไงดายูเอ็นยูน่ะมหากีวีไอซ์เอโร่กับปักดูน่ะจิทุกครั้งที่เราดูกันดูคำเดาหน้าจิงเกอร์นะมาสเตอร์ยูเอ็นฮวายนะไอซ็อกกอดกิมารัมดาไอ้บุหายันมาพามีอดูบุไอ้ดีแต่เสียงนะไอซ็อกกอดไอ้ภาษาการีนุขังจัดดีอดูกะไอ้บุยันจุนน่ะหลักตัวนักการบีระบมาตุ้งดาพัทรบมิวสิงอดูตานารักเลยบดุนียูเอ็นยูมหากีบาสีดูคงดูน่ะเลยรำมีอดูกะจิงเกอร์บุจัดกินน่ะบ้ารักลำมีจิงเกอร์สู้มหากีอาทำพังนะบดามานาติกิจลำมีมาตุ้งดายูเอ็นฮวายอุลัยยูเอ็นฮวายดามหากีมานายน่ะเฮรำมีมาสเตอร์จิงเกอร์ฮัดกี่ตัวบุดะนังเฮาดเรมาบุกเลยบ่ดอยูเอ็นยูน่ะสวยดีนะโอ้ยกันนี่มาอยูเอ็นฮวายน่ะฮาราวน่ะเฮรีอะดูดิไอ้กี่แพลนน่ะดอไม่ปักเลยดนะมาแทงกี่สินดนะ
ยันหายกิมาบุบุกนัดนุพีมายามอามะกะจัลปุรบิเลนด์ไลริงไอตาลักอัตุดะขังเฮาดันมะมังเดอุดคิบะจิงเกอร์ดะเอทิกตอร์กุนุปาดุมุฟัมมะดุดะลักลามิอัตุกะมังวันดะอะคันนะบะกาดะหายดุนะมะฮักนะไซฮิตาระดะรุกิมะมังดะตอคิบะมะฟัมเซงหายดุนะทริตันดอรัมมิยันหายกิมาบุบุกอะดุนะฮาวคิบะซิงอะดุมะริกจุมนะฮายักลาบะดะมะฮักนะกะริกุมะโพสักอะมะมังวันดะปุทอกดุนะพิรามิมาดูมังคริไฮริบมเมบดูมาลีอะดูกะตันจาดูดันุปาดันไฮริอะโซวะปาร์ตี้มะซินกะดะบะนีมาดูดายูเอนยูบบาตอนตอดุนะกอกะดะบะนีมาบูบอกะดุนะนอกละกะมะฮาบุกอรกะกะริตะวะดอริบะนอนุปาดุนะนังนะมะดัมดูยอรกะซอยดินะคังละกะนีมะทังกิซินดะจิงกะนะอิมุงดะไลริงไงดะยูเอนยูมะพะมะดูดะซังซิละอิมะตางะดุดะมะคอยอะนีมะมังดะตอกิบะเทรนนิ่งอะดูกุมนะพะซะนะตอรัมมีตะละกะจิงกะนะตุทะรักปะดาYuan Yuna mahaku ngaklami aduga mahaki mamita karigma posak ama urai urakliwa posak adu Yuan Yugi ero aduni matanga sida episode asigi aroibasin orami mayam channel asibo nung sibiduna like subscribe share tawba kawbiganu mathangge video adamu thena rasinga sigi